హలో గైస్, యూ వాచింగ్ చంటి లోకల్ టెక్. గైస్, ఈ వీడియోలో మనం పోకో M6 Pro 5Gనే అన్బాక్సింగ్ చేస్తున్నాము. ఆల్రెడీ ఫ్లిప్కార్ట్ బై దీని బాక్స్ అయితే ఓపెన్ చేశాడు. సో మనం వీడియో పర్పస్ కోసం దీన్ని అన్బాక్సింగ్ చేసి బాక్స్లో ఏమేమి కంటెంట్స్ వస్తున్నాయి, అలాగే ఫోన్ ఓవర్లుక్ అనేది ఎలా ఉంది, ఫోన్ ఇన్ హ్యాండ్ ఫీల్ ఎలా ఉంది, ఇవన్నీ వీడియోలో డిస్కస్ చేద్దాం గైస్. సో లెట్స్ గెట్ స్టార్టెడ్. స్టార్టింగ్ అయితే మొబైల్ ఉంది గైస్. మొబైల్ అయితే ఓపెన్ చేద్దాం. సో మొబైల్ అయితే ఆన్ చేద్దాము. సో మొబైల్ పక్కన పెడదాం గైస్. ఇంకా బాక్స్లో ఏమేమి కంటెంట్స్ వచ్చినాయి చూద్దాం. టీపీయూ కేస్ అయితే ఉంది గైస్. ఇక్కడే సిమ్ ఇజెక్టర్ పిన్ కూడా ఇచ్చారు. రబ్బర్ కేస్ ఇదైతే మీరు ఇక్కడ చూడొచ్చు. నెక్స్ట్ వచ్చేసి బాక్స్లో 22.5 వాట్స్ ఛార్జర్ అయితే ప్రొవైడ్ చేశారు గైస్. ఇంకా టైప్ ఏ టు టైప్ సి కేబుల్. సో బాక్స్లో వచ్చే కంటెంట్స్ అయితే ఇవి గైస్. ఫిజికల్ ఓవర్వ్యూ చూసుకుంటే మనకి బ్యాక్ సైడ్ గ్లాస్ బాడీతో వస్తుంది. సైడ్స్ అయితే అల్యూమినియం ఫ్రేమ్స్. బాటంలో చూసుకుంటే మనకి టైప్ సి ఉంది, ఇంకా సింగిల్ స్పీకర్ ఉంది, ఇంకా మైక్ ఉంది గైస్. నెక్స్ట్ టాప్లో చూసుకుంటే 3.5mm జాక్ ఉంది గైస్. ఐఆర్ బ్లాస్టర్ ఉంది. రైట్ సైడ్ చూసుకుంటే సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ ఉంది, వాల్యూమ్ రాకర్స్ ఉన్నాయి. ఇంకా లెఫ్ట్ సైడ్ చూసుకుంటే సిమ్ ఇజెక్టర్ టూల్ ఉంది. సిమ్ ఇజెక్టర్ టూల్తో ఒకసారి అయితే చూద్దాము స్లాట్స్ ఎన్ని వస్తున్నాయో. ఇది హైబ్రిడ్ స్లాట్ గైస్. ఒక సిమ్ కార్డు అండ్ ఇంకొక సిమ్ కార్డు లేదా మెమరీ కార్డు వాడుకునే ఆప్షన్ అయితే ఉంది. సో యూస్ చేసుకుంటే 2 సిమ్ కార్డ్స్, లేదంటే కనుక ఒక మెమరీ కార్డు ఒక సిమ్ కార్డు యూస్ చేసుకోగలము. అంతేగాని 2 సిమ్స్ ఇంకా మెమరీ కార్డు మొత్తం ట్రిపుల్ స్లాట్ అయితే కాదు ఇది. సో హైబ్రిడ్ స్లాట్ అంటారు దీన్ని. సో బ్యాక్ సైడ్ మనకి 50MP + 2MP కెమెరా ఇచ్చారు. ఫ్లాష్ లైట్ ఉంది. ఫ్రంట్ మనకి 8 మెగాపిక్సెల్ ఏ కెమెరా గైస్. సో మొబైల్ అయితే ఆన్ చేసి నేను హోమ్ స్క్రీన్ పైన కలుస్తాను. సో మొబైల్ సెటప్ చేసినాకైతే ఇలా ఉంటుంది గైస్. బ్లోట్వేర్ అయితే ఉంది, అన్ఇన్స్టాల్ చేసుకోవచ్చు. ఇది కూడా ఫేస్బుక్, నెట్ఫ్లిక్స్, ఈ కొన్ని గేమ్స్ అయితే ఇచ్చారు. సో అది కూడా అన్ఇన్స్టాల్ చేసుకోవచ్చు. మనకు ఆప్షన్ అయితే ఉంది, అన్ఇన్స్టాల్ ఆప్షన్. నెక్స్ట్ సెట్టింగ్లోకి వెళ్ళి అబౌట్ ఫోన్లోకి వెళ్తే మనకి ఇక్కడ డీటెయిల్ అండ్ ఇన్ఫో అండ్ స్పెక్స్ అని ఉంటుంది. సో ఇందులో చూసుకుంటే మనకి 6GB ర్యామ్, 2GB వరకు ఎక్స్పాన్షన్ చేసుకోవచ్చు. ద సిస్టమ్ విల్ ఎక్స్టెండ్ ర్యామ్ బై 2.0GB అని ఉంది. మామూలుగా అయితే బాక్స్లో మనకి బాక్స్ మీద అయితే 6GB టర్బో ర్యామ్ అని ఇచ్చారు. టర్బో ర్యామ్ విల్ వ్యారీ బేస్డ్ ఆన్ మెమరీ వేరియంట్స్. మరి ఇదైతే 6GB + 2GB మొత్తం 8GB వరకే ఎక్స్పాన్షన్ అవుతుంది. అవుట్ ఆఫ్ ద బాక్స్ మనకి Android 13తో వస్తుంది గైస్. సెక్యూరిటీ ప్యాచ్ వచ్చేసి 2023-0801 ఉంది గైస్. MIUI 14.04 వర్షన్తో వస్తుంది గైస్. మొబైల్ అయితే హెవీగానే ఉంది గైస్. ఇన్ హ్యాండ్ ఫీల్ సింగిల్ హ్యాండ్తో అయితే అంత ఈజీగా యూస్ చేయలేము. సో టాప్ టు బాటమ్ అయితే ఫోన్ ఇట్లా కిందకి జరుపుకోవాల్సి వస్తుంది. సో నార్మల్గా ఇక్కడి నుంచి టాస్క్ అయితే యూస్ చేసుకోవచ్చు, బాగానే ఉంటుంది. నెక్స్ట్ వచ్చేసి బాక్స్ మీద చూసుకుంటే మనకి కొన్ని ఫీచర్స్ అయితే ఇక్కడ మెన్షన్ చేశారు. స్నాప్డ్రాగన్ 4 Gen 2 అని ఉంది. 4nm పవర్ ఎఫిషియంట్ చిప్ సెట్, బిగ్ 17.2 cm 90Hz అని ఉంది. ఫుల్ HD డిస్ప్లే, గొరిల్లా గ్లాస్ ఇచ్చారు. ఇక్కడ చూసుకుంటే ప్రీమియం గ్లాస్ బ్యాక్ డిజైన్, UFS 2.2 స్టోరేజ్ ఆప్షన్తో వస్తుంది. అప్ టు 1TB ఎక్స్పాండబుల్ స్టోరేజ్, అప్ టు 12GB ర్యామ్, 90Hz అడాప్టివ్ సింక్ డిస్ప్లే గైస్. సో డిస్ప్లే రిఫ్రెష్ రేట్ అయితే 90 Hz ఇచ్చారు.
IP53 రేటింగ్ ఉంది గైస్ ఫర్ వాటర్ అండ్ డస్ట్ ప్రొటెక్షన్. సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ మనం చూసాం అట్లనే. సో మేడ్ ఇన్ ఇండియా అని ఉంది. సో బాక్స్ మీద ఉన్నదైతే ఇది గైస్. మొబైల్ ఒకసారి కేస్ వేసి చూద్దాం గైస్ ఎట్లా ఉంటుందో. కేస్ వేస్తే ఇట్లా ఉంటుంది గైస్ మొబైల్ మనకి. ఫుల్ ప్రొటెక్షన్ అయితే ఉంది. కెమెరాస్కి కూడా పర్లేదు ప్రొటెక్షన్ వచ్చింది. సైడ్స్ కూడా ప్రొటెక్షన్ ఉంది ఫుల్గా. గైస్ ఇక్కడ చూసుకుంటే మనకి స్క్రీన్ ప్రొటెక్షన్ కోసం ఆల్రెడీ ప్రీ అప్లైడ్ స్టిక్కర్ అయితే వస్తుంది స్క్రీన్ గార్డ్గా. సో అది కూడా వీళ్ళు ప్రొవైడ్ చేశారు కేస్తో పాటు. సో ఈ వీడియోలో అయితే ఇంతే గైస్. మీ యొక్క లైక్ అండ్ సబ్స్క్రైబ్ చాలా వాల్యుబుల్ గైస్. సో ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దిస్ ఈజ్ యువర్ చంటి సైనింగ్ ఆఫ్. యూ సీ మీ ఇన్ మై నెక్స్ట్ వీడియో.